이렇게 이제 장작 정리가 다 됐습니다. 시장작으로 어머님 여기서 쭉 들어가 보시면 네, 이제 솥이 있는데 여기서 메주도 삶으시고 고사리도 삶아서 이제 말르시고 그러시는 곳이라서 안에도 장작 팬 걸 쓰실 수 있게끔 일부 좀 보충을 해놨고, 이 집은 제가 고등학교 때까지 살았던 그런 집입니다. 여기서 아직 어머니는 살지는 않으시지만 음식을 하시고 가마솥도 사용하시고 하시네요. 여기서 보시면 이제 풍경이 이렇습니다. 다음 영상은 양산에 그 식품공장 햇섬 공사에서 영상 올리겠습니다.